खबरें विस्तार से। आने वाले याश तूफान को लेकर प्रशासन अलर्ट हो चुका है। रानीगंज बोरो 2 के चेयरमैन पूर्णशशि राय ने सोमवार रानीगंज के विभिन्न इलाकों का दौरा कर लोगों से कम्युनिटी हॉल, जो कि सरकारी निर्देश के अनुसार शिविर बनाए गए हैं, यहां जाने का निर्देश दिया। शाम 4 बजे तक सभी कच्चे घरों में रहने वाले लोग अपने घरों को खाली कर शिविरों में शिफ्ट हो जाएंगे। एक तो कोरोना महामारी ने ऐसे ही लोगों की जिंदगी में उथल-पुथल मचा रखा है। ऊपर से बंगाल की खाड़ी में बन रहे चक्रवाती तूफान याश सामान्य जीवन में तबाही लाने में कोई कसर नहीं छोड़ रहा है। सोमवार रानीगंज बोरो 2 के चेयरमैन पूर्णशशि राय ने सरकारी निर्देश के बाद रानीगंज के हलदार बांध, हिल बस्ती, मोलडांगा, कुमुर बाजार, राजवार पाड़ा इलाके में दौरा किया। इस दौरान पूर्णशशि राय ने कहा कि याश तूफान की वजह से यहां के लोगों को कम्युनिटी हॉल में भेजने की व्यवस्था की जा रही है। सोमवार शाम 4 बजे तक यहां के लोगों को घर खाली करने का निर्देश दिया जा चुका है। इस दौरान बोरो 2 के चेयरमैन के अलावा इंद्रजीत कोनार, इंजीनियर निरुपम चटर्जी मुख्य रूप से उपस्थित थे। कुछ नहीं होगा, ऊपर वाला की बल से ठीक है। সারা বাংলা জুড়ে বাংলার মুখ্যমন্ত্রী মমতা বন্দ্যোপাধ্যায়ের নির্দেশ, যেখানে যেখানে বস্তি এলাকা আছে, যাদের কাঁচা বাড়ি, টালির বাড়ি, খাপড়ার বাড়ি, অনেকে আবার তিরপল টাঙিয়ে আছে, সেই সব মানুষজনদের আমরা আসানসোল পৌর নিগমের বিভিন্ন জায়গায়, রানিগঞ্জেও আমরা বিভিন্ন স্কুল নিয়েছি, আমাদের নিজেদের পৌর নিগমের কিছু জায়গা কমিউনিটি হল আছে, সেই সবগুলোতে আমরা বস্তির লোকদের তুলে নিয়ে এসে রাখছি এবং মমতা বন্দ্যোপাধ্যায়ের অনুপ্রেরণার সহযোগিতায় তাদের থাকা এবং খাওয়ার ব্যবস্থা আমরা করেছি। আমরা বলতে চাই প্রতিটা নাগরিককে যে মুখ্যমন্ত্রীর নির্দেশ, কোনো মানুষের যেন কোনো রকম অসুবিধা না হয়, তাই আজকে আমরা রানিগঞ্জ বরোর পক্ষ থেকে আমাদের রানিগঞ্জের আধিকারিকরা, এখানকার স্থানীয় যারা এনজিও করে তারা, বিভিন্ন সমাজসেবী যারা রয়েছেন তারা, পুলিশকে নিয়ে আমরা বিভিন্ন সাম এরিয়ায় যাচ্ছি এবং সাধারণ মানুষকে নিয়ে এসে সেন্টারে রাখার ব্যবস্থা করছি। रानीगंज से सम्राट दास की रिपोर्ट, पीबी न्यूज। रानीगंज के विधायक तापस बनर्जी सोमवार रोनाई स्थित मजार शरीफ पहुंचे, जहां उन्होंने मजार प्रबंधन से बात कर मजार के अंदर बने भवन को शिविर में तब्दील करने का आग्रह किया और इसके लिए प्रबंधन ने भी अपनी रजामंदी दे दी है। पश्चिम बंगाल के ऊपर यश तूफान का खतरा मंडरा रहा है। आने वाले 26 मई यानी बुधवार दोपहर 12 बजे यह तूफान तट से टकराएगा। इस तूफान की गति 165 किलोमीटर प्रति घंटा बताई गई है। तूफान से निपटने के लिए राज्य सरकार अलर्ट है। रानीगंज शहर में भी बोरो 2 की तरफ से तैयारियां की जा रही है। सोमवार विधायक तापस बनर्जी ने रोनाई इलाके का दौरा किया। इस दौरान बोरो 2 के एडमिनिस्ट्रेटर पूर्णशशि राय भी मौजूद थे। तापस बनर्जी ने यास तूफान से प्रभावित हो रहे लोगों को बचाने के लिए शिविर बनाने का निर्णय लिया, जिसके लिए मजार शरीफ स्थित भवन को चुना गया। तापस बनर्जी ने मजार शरीफ के प्रबंधकीय कमेटी के अध्यक्ष हाजी अनवर से बातचीत की, जहां उन्होंने शिविर बनाने का आग्रह को रजामंदी दे दी। उसके बाद आज शाम 4 बजे से कच्चे घरों में रहने वाले लोगों को शिविरों में शिफ्ट करने का काम शुरू किया गया। इस दौरान शाउद खान, महक खान, मनवर खान मुख्य रूप से उपस्थित थे। বলে যে একটা প্রাকৃতিক দুর্যোগ আমাদের উড়িষ্যা এবং পশ্চিমবঙ্গে ধেয়ে আসছে, তার জন্য দেখা যাচ্ছে পূর্ব বর্ধমান, পশ্চিম বর্ধমানে প্রচুর ক্ষয়ক্ষতির একটা আশঙ্কা দেখা দিয়েছে, যেটা আবহাওয়াবিদরা আগাম ঘোষণা করেছেন। তো আমাদের এই অঞ্চলে তার একটা ব্যবস্থা নেবার জন্যে কর্পোরেশনের উদ্যোগে আমাদের এখানে পূর্ণশশী রায় আছেন, আমাদের মেম্বার অফ বোর্ড অফ অ্যাডমিনিস্ট্রেশন, এবং আমাদের অমরনাথ চ্যাটার্জির আসার কথা ছিল। এখানে 5টা শেল্টার করা হয়েছে, আপৎকালীন শেল্টার করা হয়েছে, তার মধ্যে এখানে মাদ্রাসায়। আমরা মাদ্রাসা কর্তৃপক্ষকে কৃতজ্ঞতা জ্ঞাপন করছি যে তারাই আমাদেরকে অ্যাপ্রোচ করে যে দাদা আপনাদের যদি কোনো ঘর লাগে, আমাদের এখানে 100, 150, 200 ঘর আছে, আমরা 500, 600 মতো লোককে প্রোভাইড করতে পারবো, তাদের আমরা রাখতে পারবো, তাদের ব্যবস্থা করতে পারবো। তো আমরা সেই জায়গাটা আজকে দেখলাম এবং ওই জায়গাটা আমরা চিহ্নিত করলাম কর্পোরেশনের পক্ষ থেকে। এইখানে স্থানীয়ভাবে যেসব হুসেননগরের যেসব মানুষ আছে, যাদের আপনার একদম টেম্পোরারি বাড়িতে যারা থাকে, সামান্য ঝড় এলে যাদের ক্ষতির
ক্ষয়ক্ষতির প্রচুর আশঙ্কা আছে। সেই মানুষগুলোকে স্থানীয় মানুষ দ্বারা কর্পোরেশন আধিকারিকদের দিয়ে আমরা চিহ্নিত করেছি এবং চিহ্নিত করার পর আজকে আমাকে পূর্ণ বললো দাদা বাজে শেল্টারগুলো দেখে যান। তো এই শেল্টারটা দেখতে এলাম আমরা, খুবই ভালো শেল্টার। কোনো একদম প্রত্যেকের জন্য সেপারেট রুম আছে, আলাদা আপনার শৌচালয় ব্যবস্থা আছে, মেয়েদের শৌচালয়, পুরুষদের শৌচালয় এবং খাবার দাবার, শুকনো খাবার দাবার কর্পোরেশন থেকে ব্যবস্থা করেছে। পরবর্তীকালে শুকনো খাবার দাবারের পরের দিন যদি 2 দিন থাকতে হয় তার জন্য আমাদের যা রান্না করা খাবার হয় তার ব্যবস্থা আমরা করব। এইখান থেকে এনাদের ইনফ্রাস্ট্রাকচার আছে, ওই রান্নাটা করে দেবার, কিন্তু বাকি জিনিসটা আমরা প্রোভাইড করে দেবো। তাদের কোনো এনাদের যাতে কোনো চাপ না, এটা ধর্মীয় সংস্থা, এদের তো দানের ওপর চলে। স্বভাবতই আমরা ওটা করে এই মানুষগুলো যেন এই সময় অসহায় না ভাবে যে আমাদের পাশে কেউ নেই, এই ভাবনা যেন তাদের মধ্যে ना है। पूरा ये लोग बोल दिया फ़ोन करके आप लोग आ जाइए, घर ले लीजिए, जितना आदमी रखना है रखिए। ये जो ये बड़प्पन है, ये लोग नहीं देखा हम लोग किसको घुसाएंगे, हिंदू को घुसाएंगे, मुसलमान को घुसाएंगे, सिख को घुसाएंगे, आपको ईसाई को घुसाएंगे, ब्राह्मण को घुसाएंगे, कि राजपूत को घुसाएंगे, कि क्षत्रिय को घुसाएंगे, कि कास्ट को घुसाएंगे, कि कोई दास को घुसाएंगे, कोई बावरी को घुसाएंगे। ये लोग हमसे नहीं पूछा। ये लोग बोला आप लोग को जितना आदमी आप लोग का आता है आप ला दीजिए, वहाँ उन लोग को 3-4 दिन हम लोग रहने का बंदोबस्त कर देंगे। इसी को इंसानियत कहता है। इसी को ये जो आफत आता है, इसी का टाइम उसी को इंसान कहता है, जो इंसान का बगल में उसका जात धर्म ना पूछ के उसका बगल में खड़ा हो जाए। यही एक बड़प्पन हमारा मजार कमेटी आज दिखाया। इसमें हमारा भी दिल बड़ा हो गया। हम भी बहुत आदमी, जब तक हम बहुत आदमी को बोले भाई देखो तुम्हारा कराने का कोई प्रॉब्लम है तो चलो यहाँ मजार कमेटी खुला हुआ है। फिर भी हम लोग का कॉर्पोरेशन का जो 4-5 हॉल है, मंगोली है, स्कूल है, सरकारी स्कूल, चीफ मिनिस्टर ने घोषणा किया है कोई ऐसा इंसान ऐसा बेघर ना रहे, किसी का क्षति ना हो। लोकल जो हम लोग रिप्रेजेंटेटिव है ये हम लोग का जिम्मेवारी है। साथ साथ जो हमारा सोशल ऑर्गेनाइजेशन है, सामाजिक संगठन है, धर्मीय संगठन आगे आने चाहते हैं, वो लोग भी आके काम कर सकते हैं, इसमें कोई रुकावट नहीं है। जैसा मद्रासा कमेटी आके दिखाया, मैं हम लोग का बहुत बहुत शुक्रगुजार हूँ। बहुत आदमी का इसमें राहत मिलेगा मेरे ख्याल से। रानीगंज से सम्राट दास की रिपोर्ट, पीवी न्यूज। बंगाल की खाड़ी में उड़ रहे चक्रवाती तूफान याश को लेकर डीवीसी अधिकारियों ने ऐलान किया है कि फिलहाल माइथन डैम को कोई नुकसान नहीं होगा। गर्मी की वजह से डैम का जल स्तर काफी नीचे चला गया है और अगर 2 से 3 दिन भारी बारिश होती भी है तो डैम के गेट को खोलने की नौबत नहीं आएगी। आगामी 26 मई को आ रहे चक्रवाती तूफान याश को लेकर डीवीसी अधिकारियों ने ऐलान किया है कि डैम के ऊपर किसी तरह का खतरा नहीं है। चक्रवाती तूफान याश डैम को किसी तरह का नुकसान नहीं पहुंचा सकता क्योंकि डैम में जल धारण करने की क्षमता फिलहाल अधिक है और वैसे भी अभी डैम का जल स्तर बहुत नीचे है। डीवीसी के चीफ इंजीनियर सत्यव्रत बंदोपाध्याय ने कहा कि जिस तरह से डैम में पानी रहता है, गर्मी की वजह से उतना पानी अभी डैम में उपलब्ध नहीं है, इसलिए चिंता की कोई बात नहीं है। अगर 2 या 3 दिन भारी बारिश होती भी है तो डैम को कोई नुकसान नहीं होगा। उन्होंने आगे कहा कि इस चक्रवात की वजह से होने वाली बारिश के कारण ऐसी नौबत फिलहाल नहीं आएगी कि डैम का पानी छोड़ना पड़े। मौसम विभाग का अनुमान है कि ये चक्रवाती तूफान झारखंड की ओर भी बढ़ेगा, जिसकी वजह से चिंताएं और भी बढ़ गई है। ঘূর্ণিঝড় ইয়াস যেটা আসছে সেটা আমাদের কাছে যা ইনফরমেশন আসে আইএমডি থেকে আমাদের কাছে রেগুলার বুলেটিনগুলো আসছে, অ্যাজ ওয়েল অ্যাজ ওরা তো জেনারেল বুলেটিন দেয়, এছাড়া ওরা আমাদের ডিবি এরিয়ার জন্য, দামোদর ভ্যালি এরিয়ার জন্য আলাদা করে ওরা স্পেশাল রিপোর্ট পাঠায়। এটা ডিবিসি মেট্রোলজিক্যাল ইউনিট আছে আলিপুরে, তারা পাঠায় আর কি। তো তাদের যে রিপোর্টটা এসছে সেই হিসেবে আমাদের এখানে কালকে 26 তারিখে বিকেলবেলার থেকে এফেক্টটা শুরু হবে এবং এই সাইক্লোনটা যেটা আসছে সেটা পুরো ঝাড়খণ্ডের ওপর দিয়ে যাবে। যেহেতু আমাদের ড্যামগুলো সব ঝাড়খণ্ডের মধ্যে পড়ছে সেই জন্য ড্যামগুলোর ওপরে এর এফেক্ট পড়বে। আর ভেরি হেভি টু এক্সট্রিম রেনফল বলা আছে আইএমডি ফোরকাস্টে, তাতে আমাদের ড্যামগুলোতে ভালোই জল আসবে, রেনফল অনেক বেশি রেনফল হবে, ভালোই জল আসবে। কিন্তু ড্যামগুলোর এখন যে অবস্থা, ড্যামগুলোর অনেক নিচে লেভেলে, ওয়াটার লেভেলগুলো অনেক নিচে আছে। আমাদের কাছে প্রচুর স্টোরেজ আছে সবকটা ড্যামে, মাইথন পঞ্চায়েত সবকটা ড্যামে, সেই জন্য চিন্তার কোনো কারণ নেই আর কি। আমরা এই ফ্লাডটা এই সাইক্লোনটা 2 দিন এফেক্টিভ থাকবে, আমাদের এখানে হয়তো 3-4 দিন অবধি জল আসবে, 3-4 দিন।
সেটা আমরা ভালোভাবেই অ্যাকোমোডেট করে নিতে পারবো আর কি। আর আমাদের প্রিপারেশন হিসেবে আমাদের সমস্ত প্রিপারেশন নেওয়া হয়ে গেছে। আমরা কন্ট্রোল রুম যেটা 1 জুন থেকে শুরু হয় মনসুনে, সেটা এখনই খোলা হয়ে গেছে। প্লাস আমাদের এখন ওই স্যাটেলাইট কমিউনিকেশনের থ্রুতে ডাটা আসে রাউন্ড দ্য ক্লক, প্রত্যেক ঘন্টায় ঘন্টায় ডাটা আসে, যেটা এখানে আসছে, আমার সামনেই আছে। এবং সমস্ত ডাটা আমার কাছে রাউন্ড দ্য ক্লক আসছে। কোন ড্যামের কত লেভেল আছে, কোন ড্যামে কোথায় কোন 54টা আমাদের স্টেশনস আছে, সেখানে কোন স্টেশনে কত রেনফল হয়েছে, সমস্ত ডাটা আমার কাছে একদম সামনেই আছে। এবং সেটা আমরা স্ট্রিক্টলি মনিটর করছি। সবাইকে অ্যালার্ট ডিক্লেয়ার করা হয়েছে, সবাইকে বলে দেওয়া হয়েছে, কন্ট্রোল রুম সেট আপ করা হয়ে গেছে। এবং আইএমডির সঙ্গে আমরা রেগুলার যোগাযোগে আছি। সেন্ট্রাল ওয়াটার কমিশন যারা এটাকে অপারেট করে মেনলি, যেটা ডিবিআরআরসি কমিটি বলে যেটাকে, সেন্ট্রাল ওয়াটার কমিশনের যারা আছে তাদের সঙ্গে আমরা যোগাযোগে আছি এবং তারাও আমাদের সঙ্গে রেগুলার কন্ট্যাক্টে আছে। অত মানে বিশেষ চিন্তা করার কারণ এখন নেই, কারণ এখন আমরা খুব কমফোর্টেবল পজিশনে আছি স্টোরেজের রেসপেক্টে আর কি। একটা সময় হয়েছিল তো দেখুন, ড্যামগুলো আমাদের খুব ভালো অবস্থায় আছে, কেন ওই ড্যামগুলোতে আমরা প্রত্যেক বছরই ড্যামগুলো আমরা অপারেট করি। এবং গত 5 বছরে আমরা একটা গভর্নমেন্ট অফ ইন্ডিয়ার একটা প্রজেক্ট, ড্রিপ প্রজেক্ট, যেটাকে ড্যাম রিহ্যাবিলিটেশন ইমপ্রুভমেন্ট প্রজেক্ট আছে, সেইটার রেসপেক্টে আমরা সমস্ত ড্যামগুলো যত গেটস আছে, তারপরে যত গ্যান্ট্রি ক্রেন আছে, এগুলো সমস্ত রিপেয়ার করা হয়েছে। আন্ডার স্লুইস গেটস এগুলো সমস্ত রিপেয়ার করা হয়েছে। সেই জন্য এখন খুব ভালো অবস্থায় ড্যাম এবং তার অ্যাসোসিয়েটেড যত ইলেকট্রোমেকানিক্যাল স্ট্রাকচারস আছে সব খুব ভালো কন্ডিশনে আছে। প্লাস একটা এক্সপার্ট কমিটি দিল্লি থেকে এসে মার্চ মাসে সমস্ত ড্যামগুলোর থরো ইন্সপেকশন করে গেছে। এবং সেই জন্য আমাদের যে রিপোর্ট আছে, আমাদের ড্যামগুলো খুবই ভালো অবস্থায় আছে এবং অপারেট করাতে আমাদের কোনো রকমের কোনো অসুবিধা নেই। আর কোথাও ড্যামগুলোতে কোনো রকমের ড্যামেজ বা কোনো কিছু নেই। এখন জল কত ছাড়া হচ্ছে এবং আমাদের মাইথনে এবং পাঞ্চেতের ওয়াটার লেভেলটা ঠিক কত? হ্যাঁ, মাইথনে ওয়াটার লেভেল হলো 461 ফিট, হ্যাঁ ফিট। আর পাঞ্চেতের হলো 405 ফিট। জল ছাড়া হচ্ছে না? জল ছাড়া হচ্ছে না, শুধু হাইডেল চলছে, বাস। কোনো জল ছাড়া হচ্ছে না, শুধু হাইডেল আমাদের মাইথন আর পাঞ্চেত হাইডেল যেটা আছে সেই হাইডেলটা চলছে। কারণ আমাদের জুন মাসটা পুরো আমরা ধরে রাখি জলটাকে, জুন মাসে যদি বৃষ্টি না হয় তখন যাতে আমরা যে জলটা দিই মিউনিসিপ্যালিটির জন্য, ড্রিঙ্কিং পারপাসের জন্য, প্লাস ইন্ডাস্ট্রির জন্য, স্টিল প্ল্যান্ট, দুর্গাপুর স্টিল প্ল্যান্ট বা দুর্গাপুর সিটি, আসানসোল সিটি, সমস্ত জল আমরা সাপ্লাই করি। সেই জলটা যাতে আমরা দিতে পারি, মানে যদি বৃষ্টি না হয়, দেরি করে বৃষ্টি হয়, সেই জলটা আমাদের রাখতে হয়, সেটাও মাথায় রাখতে হয়। সেই হিসেবে জল আমরা রাখা আছে এবং আমরা যে শুধু হাইডেল চলছে, বা এছাড়া কোনো জল ছাড়া হচ্ছে না গেট থেকে। आसनसोल से संतोष मंडल की रिपोर्ट, पीबी न्यूज। बांकुड़ा जिला में आने वाले याश तूफान को लेकर तैयारियां शुरू कर दी गई है। बांकुड़ा नगर निगम की तरफ से कई इलाकों का दौरा कर कच्चे मकानों में रहने वाले लोगों से घर खाली कर शिविरों में जाने का निर्देश दिया है। बांकुड़ा जिला प्रशासन की ओर से चक्रवाती तूफान याश के आने से पहले ही बांकुड़ा नगर निगम 10 स्कूलों को शिविर में तब्दील कर चुकी है। सोमवार सुबह से ही बांकुड़ा जिला प्रशासक, नगर निगम के चेयरमैन, पुलिस प्रशासन पूरे इलाके का घूम घूम कर दौरा की। बांकुड़ा नगर निगम में जितने भी कच्चे मकान हैं, उसमें रहने वाले लोगों को शिविर में भेजा जा रहा है। इन शिविरों में रहने के साथ साथ खाने की भी व्यवस्था प्रशासन की तरफ से की गई है, ताकि लोगों को किसी तरह की कोई परेशानी ना हो। समस्त জায়গাতে যারা আছেন তাদেরকে ইভাকুয়েট করে দিতে হবে। যারা ভালনারেবল ফ্যামিলি তাদেরকে আমরা বিভিন্ন সাইক্লোন শেল্টারে আমরা ইভাকুয়েট করার চেষ্টা করছি। সহজে একটু রেজিস্ট্যান্স আছে, কিন্তু আমরা তাদেরকে এই এখানে যেমন দেখছেন সবাইকে আমরা শিফট করার চেষ্টা করছি। ঠিক আছে।
चक्रवाती तूफान के खत्म होने के बाद लोग वापस अपने घरों में जा सकते हैं। যে জর্জে যে বিপর্যয় বাঁকুড়ার মধ্য দিয়ে আসছে তার পরিপ্রেক্ষিতে বাঁকুড়া পৌরসভা এবং আমাদের সঙ্গে রয়েছেন এসডিও সাহেব, আমাদের সঙ্গে রয়েছেন ডিএনকে সাহেব এবং পুলিশ প্রশাসন, সবাই মিলে আমরা এখানে এসেছি 23 নম্বর ওয়ার্ডে। এবং যেখানে আমরা বুঝতে পেরেছি যে এই ঘরগুলো পড়ে যাওয়ার সম্ভাবনা রয়েছে, সেরকম 76টা পরিবার, সেই পরিবারকে আমরা স্কুলের মধ্যে তুলে নিয়ে এসেছি। এবং আমাদের দলের এখানে যে কর্মী রয়েছে রামেশ্বর, উনি এখানে তাদের খাওয়ার দাওয়ার ব্যবস্থা করেছেন এবং সমস্ত পরিবারকে এখানে যত্ন সহকারে রাখা হয়েছে। আমরা সবাই মিলে এসেছি, আজকে এসডিও সাহেব এসেছেন, ডিএনটি সাহেব রয়েছেন, সবাই রয়েছেন। আমরা দেখে গেলাম যে ওরা ভালো আছে, আমরা চাই ভালো থাকুক। কতগুলো পরিবার এখানে? 86টা পরিবার আছে। মানে তাদের কাঁচা বাড়ি বা কাঁচা বাড়ি রয়েছে, পড়ে যাওয়ার সম্ভাবনা রয়েছে। আগাম বার্তা আমরা পেয়েছি, সেই আগামের জন্য ওদেরকে আগে সুরক্ষিত করলাম আমরা সরমা সুন্দরী স্কুলে তুলে। बांकुड़ा से अनूप राय की रिपोर्ट, पीबी न्यूज। कुल्टी के रामनगर कोलियरी में 7 सूत्री मांगों को लेकर ठेका श्रमिकों ने ठेकेदार के खिलाफ मोर्चा खोल दिया है। श्रमिकों का कहना है कि ठेकेदार इस कोरोना महामारी के दौरान भी हम पर अत्याचार करते हैं, इसलिए उनके अत्याचार अब हम बर्दाश्त नहीं करेंगे। आज ठेका श्रमिकों ने मैनेजर ऑफिस के बाहर जोरदार विरोध प्रदर्शन किया। रामनगर कोलियरी मैनेजमेंट के सामने सोमवार 7 सूत्री मांगों को लेकर बेसरकारी सुरक्षा कर्मियों ने विरोध प्रदर्शन किया। इस दौरान कोरोना के सभी नियमों का पालन किया गया। मास्क, सैनिटाइजर सहित 2 गज की दूरी सभी को ध्यान में रखा गया। इन सुरक्षा कर्मियों की मूल मांगों में 3 महीने का बकाया वेतन भी शामिल है। इसके अलावा सुरक्षा कर्मियों के ऊपर किसी तरह का अत्याचार नहीं किया जाए। कोरोना महामारी के दौरान किसी भी सिक्योरिटी गार्ड की छटाई नहीं चलेगी। श्रमिकों को सीक लीव और हॉलिडे देना होगा। सभी सुरक्षा कर्मियों को यूनिफॉर्म भी देने होंगे। इसके साथ ही सही समय पर वेतन देने की मांग की गई है। इन 7 सूत्री मांगों को लेकर श्रमिकों ने विरोध प्रदर्शन शुरू किया। एक सुरक्षा कर्मी विमानमंडल का कहना है कि अक्सर ठेकेदार ठेका श्रमिकों के ऊपर अत्याचार करते हैं। इस महामारी के दौरान 125 श्रमिकों का 3 महीने का वेतन बाकी है। अगर पैसों की मांग की जाती है तो ठेकेदार ठेका श्रमिकों को हटा दे रहे हैं। ठेकेदारों के अत्याचारों से तंग आकर हम सभी ने आंदोलन शुरू किया है। वहीं जब ठेकेदार से हमने इस विषय पर बात की तो उन लोगों ने इस आरोप को झूठा और बेबुनियाद बताया। सेल अधिकारियों ने इस विषय पर कुछ भी बोलने से इनकार कर दिया। उन लोगों ने सिर्फ इतना ही कहा है कि ये समस्या ठेकेदार और ठेका श्रमिकों के बीच है, इसलिए वे लोग खुद इसका समाधान कर लेंगे। मैनेजमेंटेर কাছে তো কিছু দাবি করছে। मैनेजमेंट का कोई इशू नहीं है, कॉन्ट्रैक्टर और वर्कर का। সিকিউরিটি যারা সিকিউরিটি গার্ডের যারা আছে কর্মীরা, তাদের 3 মাসের পেমেন্ট দেওয়া হয়নি এবং তাদের মিনিমাম ওয়েজ 534 হিসাবে একটা ধার্য করা হয়েছে। সেল ম্যানেজমেন্ট সেটা ধার্য করেছে এবং সেল ম্যানেজমেন্টকে আপনারা জিজ্ঞাসা করতে পারেন, এখনো পর্যন্ত তাদের মিনিমাম ওয়েজ দেওয়া হচ্ছে না। এমনকি যদি কাউকে দিতে গেলে, কেউ যদি জোর চাইতে গেলে তাকে ছাঁটাই করা হবে, সেইভাবে ম্যানেজমেন্ট ধমকি দিচ্ছে। এখনও আমাদের 30 দিনের যে ছুটি, যে সিপ লিভ ছুটি, সেটার কোনো ব্যবস্থা নেই। যা খুশি তাই, মানে ঠিকাদার যেভাবে অত্যাচার করছে, মানে ওয়ার্কাররা যদি না লড়াই করা যায়, ওয়ার্কাররা হাফ বেতন দিয়ে কাজ করাবার যে মানে ব্যবস্থা। দাবি নিয়ে আজকে আমরা এখানে অবস্থান বিক্ষোভ করেছি রামনগর কোলিয়ারি সিকিউরিটি ডিপার্টমেন্ট। আমাদের 7খানা দাবির মধ্যে মেজর যে দাবিগুলো হচ্ছে, আজকে 25 তারিখ হয়ে গেল মে মাসের, আর 5 দিন হলে 3 মাস পূর্ণ হবে। 3 মাসের বকেয়া বেতন বাকি আছে এই করোনা পিরিয়ডে। কী অবস্থা শ্রমিকদের মনে বলা বাহুল্য, ঠিক আছে। সেকেন্ড হচ্ছে আমাদের টাইমলি কোনো মাসে পেমেন্ট হয়। ফেব্রুয়ারির পেমেন্ট হয় মে মাসে, ডিসেম্বরের পেমেন্ট হয় মার্চে, মানে 2-3 মাসের গ্যাপ থাকে। এটা হচ্ছে সেকেন্ড পয়েন্ট, যে টাইমলি পেমেন্টটা হয় না। থার্ড পয়েন্ট হচ্ছে আমাদের যে ন্যূনতম যে ওয়েজেস, যে ন্যূনতম মিনিমাম ওয়েজেস আমাদের, সেই মিনিমাম ওয়েজেসটা আমাদের দেওয়া হচ্ছে না। 3 নম্বর হয়ে গেল। 4 নম্বর হচ্ছে প্রত্যেক সিকিউরিটির সিক লিভ, ন্যাশনাল হলিডে, যেগুলো কোম্পানির রুলসেও আছে, সেগুলো কন্ট্রাক্টর আমাদের দিচ্ছে না। 4টে হয়ে গেল। 5 নম্বর আমাদের কোনো রকম পে স্লিপ বা ওয়েজেস স্লিপ দেওয়া হচ্ছে না। আমাদের অ্যাটেন্ডেন্স কেটে আমাদেরকে পেমেন্ট করা হচ্ছে, 22টা, কখনো 23টা, কখনো 20টা, যেখানে 26টা হওয়ার কথা, সেটাও করছে না। তো পে স্লিপ, ওয়েজেস স্লিপ আমাদের দিচ্ছে না। এটা আমাদের একটা দাবি। আমাদের আরও দাবি যেগুলো আছে, আমাদের দাবির মধ্যে হয়েছে যে সব ওয়ার্কারদের এখনো পর্যন্ত ফুল ইউনিফর্ম পায়নি।
সিকিউরিটির ডিউটি করছে সিভিল ড্রেস, বোঝা যাচ্ছে না কি সিকিউরিটি। কন্ট্রাক্টরকে বারবার আমরা অভিযোগ করেছি, সিকিউরিটি অফিসারকে অভিযোগ করেছি, ম্যানেজমেন্টকে অভিযোগ করেছি যে স্যার এগুলো কিন্তু ভালো হচ্ছে না, এইসব জিনিসগুলো আপনাদের দেখা উচিত। কিন্তু ম্যানেজমেন্ট, কন্ট্রাক্টর, এমনকি ইউনিয়ন अच्छा, आज वो लोग जब बैठ गए वहाँ पर ही, तो वो लोग तो कुछ अगर चोरी होता है तो क्या जिम्मेदारी किसका आएगा? जितना आदमी का स्ट्राइक किया है उसमें टोटल आदमी ने स्ट्राइक को नहीं, पूरा सब कोई बैठा हुआ है, उसमें आपका 40 से 50 आदमी है, बाकी आदमी सब ड्यूटी कर रहा है। हम लोग का जैसे आपका जो यहाँ का पार्टी का आदमी है ना, आप लोग कोई पार्टी से बिलोंग करते हैं? पार्टी से हम लोग बिलोंग नहीं करते हैं, जैसे अपना पार्टी का आदमी होता है, भी पार्टी का ही आदमी है। आप तो बीजेपी पार्टी में कभी बैठे हुए हैं? अभी तो बीजेपी में बैठे हुए हैं। बीजेपी में इसलिए हमको सब पार्टी से समझ अच्छा है, इसलिए हमको जहाँ जैसे आप लोग फोन किए जाइए कि ऑफिस खुला हुआ था कि बैठिए। नहीं, आप तो भाजपा करते हैं ना? भाजपा तो करते हैं आप, वोट में भी तो आपको भाजपा का सपोर्ट था, भाजपा में करते हैं, भाजपा करते, वो मैटर अलग है। मेरा ये सवाल है कि यहाँ पर जो गवर्नमेंट है उनका सैलरी कितना है? 13,400। तो उनका तो 649 हमको नोटिस में देखा है, डेली हजीरा होता है 649। उनका यही भी प्रश्न है कि जो 13,500 मिलता है उनको कुछ लौटाना पड़ता है आपको 1-2 हज़ार। आसनसोल से संतोष मंडल की रिपोर्ट, पीबी न्यूज। और यहाँ हम रुकेंगे छोटे से ब्रेक के लिए। রান্নাঘরের আমি রানী, আসল গুঁড়ো মশলাটা জানি, স্বাদে সুস্বাদু অল্প একটুতেই রান্নায় জাদু, সুগন্ধ সুরুচির বাহারে মনপসন্দ আহারে। মনপসন্দ গোটা ও গুঁড়ো মশলা ঠিক মনে। অ্যাগ্রো ফ্রেশ স্বাদের পাশাপাশি আপনার স্বাস্থ্যের পুষ্টিগুণে সমৃদ্ধ। অ্যাগ্রো ফ্রেশ আটা, ময়দা, সুজি, बेसन, छातू और डालिया। एग्रो फ्रेश, प्योर, फ्रेश एंड नेचुरल। आपके बेहतर स्वास्थ्य के लिए ग्लोबल डायग्नोस्टिक एंड हेल्थ केयर, इंस्पायरिंग बेटर हेल्थ। ग्लोबल लाया है आपके स्वास्थ्य चेकअप पैकेज, जहां उचित मूल्य में आपके पूरे शरीर की जांच की जाएगी। हमारे यहाँ ग्लोबल जनरल हेल्थ चेकअप मात्र 2,799 रुपए में, ग्लोबल कार्डियक हेल्थ चेकअप मात्र 3,799 रुपए में, ग्लोबल फुल बॉडी चेकअप मात्र 3,899 रुपए में, ग्लोबल वेल वुमेन चेकअप मात्र 1,999 रुपए में। वी प्रोवाइड सुपर स्पेशलिटी क्लिनिक, सिटी स्कैन, 16 स्लाइस, डिजिटल एक्सरे, कलर डॉपलर इको, यूएसजी, मैमोग्राफी, ईसीजी, टीएमटी, हॉल्टर मॉनिटरिंग, ईसीजी, एनसीवी, पैथोलॉजिक माइक्रोबायोलॉजी, हिस्टोपैथोलॉजी, पीएफटी, यूरोफ्लोमेट्री, हेल्थ चेकअप पैकेजेस, फार्मेसी। Our address: Global Diagnostics and Healthcare, inspiring better health. 101 by NSB Road, Post Siarsol, Raniganj, 713358, District Bardhaman. Phone number 0341244580, 244581, 244582. Our email address: globalhealthrng@gmail.com. Our website: www.globaldiagnostics.net.in. यहाँ स्थित दवा दुकान में सभी दवाइयों पर 10% की विशेष छूट। परेशान है अपनी रोजमर्रा की बिजी शेड्यूल से? सोच रहे हैं कि कहां से खरीदें अपनी घरेलू चीजें, स्टेशनरी, कपड़े, मेकअप का सामान जैसी इत्यादि चीजें? परेशान मत होइए, इजी बाजार लाया है एक ही छत के नीचे सभी चीजें। तो सोचना क्या है, यहाँ पर सभी चीजों पर उचित मूल्य उपलब्ध है एवं सभी चीजों का भरपूर स्टॉक, जिसे आप आसानी से खरीद सकते हैं। इतना ही नहीं, इजी बाजार में होम डिलीवरी की भी सुविधा उपलब्ध है। तो फिर देर किस बात की? हमारा पता है NSB रोड, ऑपोजिट अंजना सिनेमा हॉल।
हमारा फ़ोन नंबर है 9775766400। আসছে পুজো, আসছে খুশির লহর, তা কি পরবেন নিয়ে মাথায় চিন্তার ভাঁজ। আর চিন্তা নয়, কৈলাঞ্চলের সুপ্রসিদ্ধ লীলাবতী। এখানে আপনি পাবেন কাপড়ের বিভিন্ন কালেকশন, মহিলাদের জন্য আকর্ষণীয় শাড়ি, চুড়িদার, কুর্তি, লেগিংস, টপ, জেগিংস, বাচ্চাদের জন্য বিভিন্ন কালেকশন, পুরুষদের জন্য প্যান্ট, শার্ট, জিন্স, টি শার্ট। তো আজই আসুন লীলাবতী, এনএসবি রোড, রানীগঞ্জ। ब्रेक के बाद आप सभी दर्शकों का स्वागत है। मैं हूं प्रियंका और आप देख रहे हैं पीवी न्यूज। अब बढ़ते हैं आगे की खबरों की ओर। मौसम विभाग की तरफ से बताया जा रहा है कि दोपहर के बाद से चक्रवाती यश के प्रभाव से चाप बढ़ सकती है। यह देखते हुए पश्चिम बर्धमान जिला शासन सभी प्रकार की सुविधाओं को देखते हुए तैयारियां पूरी कर ली है। मौसम विभाग की तरफ से बताया जा रहा है कि दोपहर के बाद से चक्रवाती यश का प्रभाव से चाप बढ़ सकता है और बुधवार की सुबह से राज्य में प्रवेश कर सकता है। यह देखते हुए पश्चिम बर्धमान जिला शासन सभी प्रकार की सुविधाओं को देखते हुए तैयारियां पूरी कर ली हैं। आज सुबह को पश्चिम बर्धमान जिला शासक विभू गोयल, दुर्गापुर महकमा शासक अर्घ्य प्रसून काजी, कांकसा वीडियो सुदीप भट्टाचार्य के अलावा अन्य अधिकारियों के संग लेकर काकसा विद विहार के ताल बहारिया, मानार, अजय नदी संलग्न आसपास के इलाकों का निरीक्षण किया और मिट्टी से बने कच्चे घर में रहने वाले लोगों को वहां से हटाकर स्कूल, आंगनवाड़ी केंद्र तथा विभिन्न सरकारी स्थान पर रहने की व्यवस्था की गई। इसके अलावा समस्त स्वास्थ्य केंद्र एवं अस्पताल के कर्मियों को तैयार रहने के लिए कहा गया। इसके अलावा नदी के तटवर्ती इलाके काफी प्रदर्शन किया ताकि रहने वाले लोगों को कोई असुविधा का सामना न करना पड़े और प्रशासन की तरफ से बताया गया कि सभी प्रकार की तैयारियां पूरी कर ली गई है और कहा कि इलाके के अधिकारी को भी निर्देश दिया है कि तैयार रहना है। इसके अलावा पश्चिम बर्धमान जिला प्रशासन तथा कांकसा ब्लॉक प्रशासन हर समय तैयार है और बताया गया कि कुछ मातृयान विद विहार इलाके में रखी जाएगी। इसके साथ उस इलाके से करीब 5000 लोगों को वहां से हटाकर स्कूल, आंगनवाड़ी, अस्थायी केंद्र आदि जगहों पर रखा गया है। उन सभी को खाने की भी व्यवस्था की गई है सरकार की तरफ से। इसके साथ साथ DDPS माया बाजार, मानावस्ती के निचले इलाके के रहने वाले लोगों को भी सतर्क किया गया। इसके साथ इन लोगों को भी इलाके के स्कूल, स्थायी जगह पर रहने के लिए व्यवस्था की गई। कुछ लोगों को भी वहां से हटाकर रखा गया। সকাল থেকে এসে কোনো সমস্যা হয় না। এখন পরে কি হবে তা তো বলতে পারবো না। আমাদের ঘরবাড়ি নাই বলেই এখানে আশ্রয় দিয়েছে, আমরা এখানেই এসেছি। কি জন্য এখানে থাকছেন? ওই ঝড়ের জন্য, জীবনের ভয়ের জন্য। এখানে কি কেউ এসেছে কি আপনারা পরিদর্শন করতে? না, এখনো কেউ আসে নাই, এই এসছে, প্রথম এসছে। আমরা দেখতে পাচ্ছি এই এখনই এসছে, এই তাই। কারা এসেছে? জেলা শাসক? এখন আমি তো অত বুঝতে পারি না। আপনাদের সমস্যা হচ্ছে নাকি দেখতে এসেছে? কি বলছো? আপনার নাম? আমার নাম সুধারানী সরকার। এলাকাবাসী? হ্যাঁ, এলাকাবাসী। হ্যাঁ। ঝড়ের কারণে আজকে 3 দিন এটা PLC স্কুল। এটা কবে থেকে? আজকেই প্রথম সকাল থেকে আছে। মানে এখানে কোনো সমস্যা হচ্ছে? সমস্যা এখন তো ঢুকলাম, এখন সমস্যাটা এখন পরবর্তীকালে বোঝা যাবে। কত মানুষ আছেন? মোটামুটি এখানে প্রায় 250-300 হয়ে যাবে প্রায়। ডিএম এসছে আজকে? হ্যাঁ, এসছে। তিনি কি দেখছেন? তিনি সবার সাথে কথা বলছেন। কোনো সমস্যা আছে? হ্যাঁ, সমস্যা তো আছেই। ঘর নাই, ঘর না থাকার কারণে এই নিরাপদ আশ্রয় থাকার ব্যবস্থা হয়েছে। খাবার দাবার এই যে ব্যবস্থা হচ্ছে আর কি খিচুড়ি। আপনার নাম? আমার নাম সন্তোষ সরকার। মাননীয় মুখ্যমন্ত্রী এবং মাননীয় মুখ্য সচিব পরিষ্কারভাবে সবাই জেলাকে নির্দেশ দিয়েছেন কি যেখানে যেখানে ভালনারেবল লোকজন থাকছেন ওনাকে ইমিডিয়েটলি ইভ্যাকুয়েশন করতে হবে। আমার ইভ্যাকুয়েশন প্ল্যানিং 2 দিন থেকে চলছে। আপনি দেখতে পারবেন সবাই লোকজন যার কাচ্চা বাড়ির মধ্যে যদি ছিলেন তাহলে ওনাকে নিয়ারেস্ট ICDS সেন্টার, ফ্লাড রিলিফ শেল্টার, হাই স্কুল এবং অন্যান্য স্কুল সবাই বিল্ডিং ওপেন হয়ে গেছে। ওনাকে ওখানে ইভ্যাকুয়েশন কাজ চলছে প্রায় শেষের দিকে। আমার সঙ্গে আমার ADM সাহেব, ইরিগেশনের শীর্ষ অধিকারীগণ, প্রধান, সবাই পলিটিক্যাল লোকজন আছেন। সবাই এটা চেষ্টা করছেন কি কাচ্চা বাড়ি থেকে নিয়ারেস্ট পাক্কা বাড়ি নিজের হতে পারে और প্রশাসন এবং গভর্নমেন্ট जो वो করছে ওটাও হতে পারে। ইমিডিয়েট ইভ্যাকুয়েশন প্ল্যান অলমোস্ট ফিনিশ হয়ে গেছে। আমার মনে হচ্ছে এভরি পার্সন শুড বি সেফ। কাংসাতে আমি আছি और যদি কেউ মানে খাবার
থাকার কোভিড পরিস্থিতি মেনে যে কাজকর্ম করতে হবে সবাই লোকজন আমার সাপোর্ট করছেন, আশা করি এটা এই টাইম চলে যাবে। সেটা পশ্চিম বর্ধমান, এটা তো স্যার গলসি এবং আমাদের যে পশ্চিম বর্ধমানে বিস্তীর্ণ অঞ্চলে বিভিন্ন জায়গায়, সেখানে কি একই উদ্যোগ নেওয়া? প্রত্যেক জায়গাতে ইনস্ট্রাকশনস আর দ্য সেম। যত বেশি ইভ্যাকুয়েশন আমি করাতে পারি ওটা ইভ্যাকুয়েশন চলছে। সবাই সংসদ, গ্রাম পঞ্চায়েত, ব্লকস, सब डिवीजन, ऑल ऑफिसर्स आर ऑन द फील्ड। और प्रत्येक लोकজন যেখানে যেখানে ভালনারেবল এরিয়াতে থাকছেন, যেরকম আপনি এখানে দেখছেন প্রত্যেক জায়গাতে আমার জেলাতে এরকমই কাজ চলছে। জেলায় মোটামুটি কত লোককে মানে সরিয়ে নিয়ে যাওয়া? এখন কাজ চলছে, 5000 মতো আছে, 5000 মতো অলরেডি হয়ে গেছে। বাট পয়েন্ট ইজ কি সবাই, আমি ক্যালকুলেশন এখন করছি না। আওয়ার ইন্টারেস্ট ইজ দ্যাট যে আমার কাছে ডিরেকশন আছে আপনি সবাই লোকজনকে কাছাকাছি এরিয়াতে নিয়ে যাবেন, তো কাউন্টিং পরে হবে, আগে কাজ হোক। হ্যাঁ না, পশ্চিম বর্ধমানে স্যার দামোদরের পাশেও তো রয়েছে, সেই সব এলাকাগুলো সেম জিনিস চলছে। আপনি একবার মানে নিজেই আপনি দেখে নেবেন, নদীর এখানে অজয় একদম কাছাকাছি, অজয় নদীর কাছে এটা হচ্ছে, দামোদর কাছেও সেম রকমই হচ্ছে। है ना, थैंक यू। दुर्गापुर से निमाय दास की रिपोर्ट, पीवी न्यूज। मौसम विभाग की तरफ से बताया जा रहा है कि दोपहर के बाद से चक्रवाती यश के प्रभाव से चाप बढ़ सकती है। यह देखते हुए पश्चिम बर्धमान जिला शासक सभी प्रकार की सुविधाओं को देखते हुए तैयारियां पूरी कर ली है। दुर्गापुर इस्पात नगर के नेताजी सुभाष रोड स्थित इस्कॉन मंदिर प्रांगण में मंगलवार विश्व शांति हेतु व रोग मुक्त समाज की मनोकामना के लिए श्री श्री नरसिंह देव जी की पूजा अर्चना व यज्ञ हवन का आयोजन किया गया। मौके पर मंदिर प्रांगण में भक्तों की भीड़ जमा हुई। सभी ने सामाजिक दूरियों के नियमों का पालन करते हुए नरसिंह देव की पूजा अर्चना की। आयोजकों द्वारा पूजा में जुड़ने हेतु फेसबुक एवं सोशल मीडिया का सहयोग लिया गया। नरसिंह चतुर्दशी के पावन अवसर पर आयोजित पूजा का शुभारंभ प्रातः द्वार घाट पूजा के तहत की गई। इसके पश्चात गौ पूजा, कलश स्थापन, सहस्त्र तुलसी अर्चना, सुदर्शन होम, नरसिंह होम, धन्वंतरी यज्ञ, महाभिषेक के अलावा नरसिंह कथा का आयोजन किया गया। इस्कॉन मंदिर दुर्गापुर शाखा के सेवक उदय चंद्र दास ने कहा कि विश्व शांति के लिए नरसिंह देव एवं रोग मुक्त समाज के निर्माण हेतु धन्वंतरी यज्ञ का आयोजन किया गया है एवं पूजा अर्चना के तहत समाज को रोग मुक्त एवं शोक मुक्त करने की कामना भक्तों ने की। तो प्रति बछरेर न्याय এই বছরেও আজকে ইস্কন মন্দিরে নরসিংহদেবের আবির্ভাব তিথি পালিত হচ্ছে। নরসিংহদেব হচ্ছে সমস্ত বাধা বিঘ্ন বিনায়ক ভগবানের এক বিশেষ রূপ, যেই রূপে ভগবান তার শুদ্ধ ভক্ত প্রহ্লাদকে রক্ষা করার জন্য আবির্ভূত হয়েছিলেন। সেই রূপটি আর্ধেক মানুষের আর্ধেক পশু। তো হিরণ্যকশিপু ব্রহ্মার থেকে এমন বর পেয়েছিলেন, সেই বরের সমস্ত কিছুকে বজায় রেখে ভগবান ভক্তকে রক্ষা করার জন্য নরসিংহদেবকে বধ করেছিলেন আজকে এই গোধূলি লগ্নে। তো যেহেতু ভগবান সমস্ত বাধাবিঘ্ন দূর করেন, তাই আজকে তার উদ্দেশ্যে মহাযজ্ঞের আয়োজন করা হয়েছে। প্রতি বছর আজকের দিনে প্রায় হাজার হাজার মানুষের ভিড় হয় ইস্কন মন্দিরে, কিন্তু করোনার আবহে আমরা ফেসবুক এবং অনলাইনে সবাইকে জানিয়েছি যাতে এই প্রোগ্রামে কেউ মন্দিরে না আসেন, ভার্চুয়াল সবাই অনলাইনে ফেসবুকে দর্শন করবে। কিন্তু মন্দিরের নিয়ম নীতি মেনে এবং সরকারি পরিকাঠামো মেনে আমরা মন্দিরে ছোট করে এই অনুষ্ঠান করছি যাতে বাইরের কেউ না আসে, কিন্তু ভগবানের সেবায় কোনো বিঘ্ন নাই, কারণ ভগবানের সেবা প্রতি বছর যা হয় তাই হচ্ছে। এবছরে করোনার আক্রমণ এবং প্রাকৃতিক দুর্যোগের আক্রমণ থেকে রক্ষা করার জন্য ভগবান নরসিংহদেবের বিগ্রহ সুদূর দক্ষিণ ভারত থেকে এসছেন এবং পূজারীও এসছেন দক্ষিণ ভারত থেকে। এই সাথে 108 শালগ্রাম শিলা এসছে। সকাল থেকে গো পূজা, দাঁত পূজা এবং 108 তুলসী অর্পণ, এবং এখন শুরু হয়েছে মহা ধন্বন্তরী যজ্ঞ, সুদর্শন যজ্ঞ এবং নরসিংহ যজ্ঞ। এই যজ্ঞ 5টা পর্যন্ত চলবে, তারপরে শুরু হয়ে যাবে ভগবানের 64 প্রকার উপচার দিয়ে মহা অভিষেক। সারাদিন এই অনুষ্ঠান চলবে। আজকে সারাদিন উপবাস, তারপরে অনুকল্প প্রসাদ গ্রহণ করে ভক্তরা এই ব্রত ভঙ্গ করবেন। এইভাবে আজকের অনুষ্ঠান দুর্গাপুর ইস্কনের পক্ষ থেকে সমস্ত নগরবাসী, সমগ্র বিশ্ববাসীর উদ্দেশ্যে প্রার্থনা করে আজকের এই আয়োজন করা হয়েছে। আপনারা আমাদের আশীর্বাদ করবেন যাতে এই আয়োজনে আমরা ভগবানকে প্রসন্ন করতে পারি। আপনাদের বিনীত সেবক ঔদার্য চন্দ্র দাস, নিবেদন ইস্কন দুর্গাপুর। दुर्गापुर से निमाय दास की रिपोर्ट, पीवी न्यूज। आज की खबरों में फिलहाल इतना ही। देखते रहिए पीवी न्यूज। नमस्कार।